বিভিন্ন সময় ইসলাম লইয়েরে বক্তব্য দিয়েরে ইতিবাচকভাবে চর্চায় থাইকতো দেশর আলোচিত ইসলামী বক্তা ডক্টর মিজানুর রহমান আজহারি। অনেক সময় জীবনযাপন লইয়েরেও হতা হইতে দেহা যায়। ক্ষেত্র বিশেষ দেশর সমসাময়িক ইস্যু লইয়েরে হতা হই থাইকতো তিনি। মিজানুর রহমান আজহারি সোশ্যাল মিডিয়ায় বেশ সক্রিয়। মাহফিলর পাশাপাশি মাঝে মধ্যে এডেও বিভিন্ন বিষয় লইয়েরে হতা হই থাইকতো। অথচ এবার সেই সোশ্যাল মিডিয়া লইয়েরে বিপাকত ফরিগিয়ে তিনি। নিজর ফেসবুক ভেরিফাইড পেজত জানাইয়ে ফেসবুক পেজ সংক্রান্ত সমস্যায় ফরিগি। মঙ্গলবার 28শে জানুয়ারি ফেসবুক পেজত্তুন এক পোস্টত মিজানুর রহমান আজহারি লিখ্যে, আবারও নতুন রেস্ট্রিকশন ফরিগি আঁর ফেসবুক পেজত, রিচ ডাউন গরি দেয়া অইয়ে। তিনি লেইক্কে, ফেসবুক হয়েক দফা রেস্ট্রিকশন ফার আইয়নর ফর আবারও নতুন গরি রেস্ট্রিকশন আইস্যে। বিগত 6 মাস পূর্বর এক্কান পোস্টর জের ধরিয়েরে নির্যাতিত ভাই অলরে লইয়েরে হতা হঅন সহ আরও কিছু বিষয়ে শক্ত অবস্থান ব্যক্ত গরায় ইতিপূর্বে রেস্ট্রিকশনর কবলত ফরিগি আঁরা। ভাষা ও শব্দগত বিকৃতি ঘটাইয়েরে আর্টিফিশিয়াল ইন্টেলিজেন্সর চোখ ফাঁকি দিয়া এহন সহজসাধ্য নয়। প্রতিটা রেস্ট্রিকশন মানেই দাওয়া প্রচারর এই বড় প্ল্যাটফর্মান আরাইবর ঝুঁকি বাড়ি যারগই। এবার Facebook last warning দিয়েরে জানাইয়ে যে আর হনো ভায়োলেশন অইলে পেজ আঁরার আতছাড়া অই যাইবো। তিনি আরও লেইক্কে, শুভানুধ্যায়ীদের প্রত্যাশাত্তুন যেন চলমান প্রতিটি ইস্যুতেই আঁরা হতা হই বা শক্ত অবস্থান প্রকাশ গরি। স্পর্শকাতর অনেক বিষয় চাইলেও আঁরা ইচ্ছামতো বেগ্গিন হইত বা লেখিত ন ফারি। হোসাইন আব্বাস, সি প্লাস ইসলাম, চট্টগ্রাম।